Acknowledge. ހަފްތާއަކު ހަތް ދުވަސް، ހަފްތާއަކު ހަތް ދުވަސް، ހަފްތާއަކު ހަތް ދުވަސް އޮންނަނީ. ހޮނިހިރު އާދިއްތަ ހޯމަ އަންގާރަ ބުދަ ބުރާސްފަތި ހުކުރޭ. ސްކޫލަށް ދާނީ، ސްކޫލަށް ދާނީ، ސްކޫލަށް ދާނީ ފަސް ދުވަސް. ބަންދު ދެ ދުވަސް، ބަންދު ދެ ދުވަސް، ބަންދު ދެ ދުވަސް އޮންނަނީ. ކުޅެލަމާދޯ، ކިޔަވަމާދޯ، ކުޅެލަމާދޯ، ކިޔަވަމާ. ކުޅެލަމާދޯ، ކިޔަވަމާދޯ، ކުޅެލަމާދޯ، ކިޔަވަމާ. ތިކުދިންނަށް އިނގޭތަ؟ ހަފްތާގެ ފުރަތަމަ ދުވަހަކީ އާދިއްތަ ދުވަސް. ހަފްތާގެ ދެވަނަ ދުވަހަކީ ހޯމަ ދުވަސް. ހަފްތާގެ ތިންވަނަ ދުވަހަކީ އަންގާރަ ދުވަސް. ހަފްތާގެ ހަތަރުވަނަ ދުވަހަކީ ބުދަ ދުވަސް. ހަފްތާގެ ފަސްވަނަ ދުވަހަކީ ބުރާސްފަތި ދުވަސް. ދެން އޮތީ އެންމެ ހާއްސަ ދުވަސް. އެއީ ހަފްތާގެ ހަވަނަ ދުވަސް. ހުކުރު ދުވަސް. ހުކުރު ދުވަސް ހާއްސަވަނީ ހުކުރު ނަމާދާ ހުކުރު ހުތުބާގެ ސަބަބުން. ހުރިހާ ކުދިން ވެސް ވާނެ ހުކުރު ހުތުބާ އަޑު އަހާލަން. ދެން އޮތީ ހަފްތާގެ ނިމޭ ދުވަސް. ހަފްތާގެ ނިމޭ ދުވަހަކީ ހަފްތާގެ ހަތްވަނަ ދުވަސް. އެއީ ހޮނިހިރު ދުވަސް. އާދިއްތަ. އާދިއްތަ. ހޯމަ. ހޯމަ. އަންގާރަ. އަންގާރަ. ބުދަ. ބުދަ. ބުރާސްފަތި. ބުރާސްފަތި. ހުކުރު. ހުކުރު. ހޮނިހިރު. ހޮނިހިރު.